އާދެ، މިސްކިތުގެ އެތެރެއަށް ވަންނަން ދާއިރުގަ ވާތްފަރާތުގަ އެންމެ ފުރަތަމަ އެތެރެއަށް ވަންނަން ދާއިރު ވާތްފަރާތުގަ މި އިންނަނީ މަޤްބަރާއެއް. އާދެ، މި މަޤްބަރާއަކީ މުޙައްމަދު ތަކުރުފާނުގެ ބައްޕާފުޅު، އާދެ، ބައްޕަ ޙުސައިން ޚަތީބު ތަކުރުފާނުގެ މަޤްބަރާ. މީގަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިހާރު އަޅުމެން ބަލާލާއިރުގައި މި މަޤްބަރާގަ ދެ ގާ، އާދެ، މަހާނަ ގާ ދެ ގާ އެބައިން. އެއް ގަލަކީ ކުޑަ ގަލެއް، އަނެއް ގަލަކީ ބޮޑު ގަލެއް. މީގަ ވަރަށް ބޮޑު ޙިކުމަތެއް އޮތްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ބެލެވޭ ގޮތުގަ، އާދެ، ތާރީޚު ދިރާސާ ކުރާ ފަރާތްތަކުން ފާހަގަކުރައްވާ ގޮތުގަ، އޭގެ ޙިކުމަތަކީ އޭރުގަ ޕޯޗުގީޒުން ބުނިކަމަށް ވަނީ، މުޙައްމަދު ތަކުރުފާނުގެ ބައްޕާފުޅުގެ މަހާނަ ކޮނެގެން ކަށިކޮޅު ނަމަވެސް ތިމަންނަމެން ގެންދާނަމޭ. އެހެންނަމަވެސް އެ ބުނި ބުނުމާއެކީގަ އެކަން ކުރިޔަށް ނުދިނުމަށްޓަކާ، އެކަން ވަންހަނާ ކުރުމަށްޓަކާ، މިތާ މައްޗަށް ފެންނަ ގޮތަށް މިހުރީ އަންހެން ބޭފުޅުންގެ މަޤްބަރާގަ ޖައްސާ އަންހެން މަހާނަ ގާ. އަދި ކުޑަކޮށް މި އިންނަނީ ފިރިހެން ބޭފުޅުންގެ މަހާނާގަ ބޭނުންކުރަމުން އަންނަ ގާ. އެހެން އޮޅުވާލުމަށްޓަކާ ކުރެއްވި ޙިކުމަތްތެރި ކަމެއްގެ ގޮތުގަ ފާހަގަކުރަނީ. ޕޯޗުގީޒުން ހަށިކޮޅު ނަގަން އައިކަމުގަ ވީނަމަވެސް މިތަނުން ފެންނަން އިންނާނީ އަންހެން ބޭފުޅެއްގެ މަޤްބަރާއެއްގެ ގޮތުގަ. އެހެންވީމަ އެބޭފުޅުން އެނބުރި ވަޑައިގަންނަވާނެ ކަމަށް ބައްލަވާފަ އެ ޙިކުމަތްތެރި ކަމުގެ ދަށުން ކޮށްފައި ވަރަށް މުހިއްމު ފިލާވަޅެއް، ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އާދެ، މިސްކިތުގެ އެތެރެއަށް ވަންނައިރުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަރަށް ބޮޑަށް އަޅުމެންގެ މަސައްކަތްތެރިކަން، ދިވެހި ކާބަފައިންގެ މަސައްކަތްތެރިކަން، ހުނަރުވެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދާ ގޮތަށް މިސްކިތް ފަރުމާ ކުރެވިފަނީ. އޭގެ އިތުރުން އާދެ، މިސްކިތަށް ވަންނައިރުގަ ހަމަ އަޅުމެންގެ މި މިސްކިތަށް ވަންނައިރުގަ ކަނާތްފަރާތަށް ވާގޮތަށް ވެސް މަހާނައިން އަދި މަޤްބަރާއިން އެބައިން. ބެލެވޭ ގޮތުގަ، ބުނެވޭ ގޮތުގަ މި މިސްކިތް ފަރުމާ ކުރެއްވި ބޭފުޅާގެ، އަދި ކޮން ބޭފުޅެއްކަމެއް ނޭނގެ، އެހެންނަމަވެސް މިސްކިތުގެ މަސައްކަތް ފަރުމާ ކުރެއްވި ބޭފުޅާގެ މަހާނަ ކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވިފަނީ. އަޅުންނަށް މި ހޯދުނު ހޯދުންތަކުން ތާރީޚު ދިރާސާ ކުރާ ފަރާތްތަކުން މަޢުލޫމާތު ދެއްވާފަނީ. އަދި އެތެރެއަށް ވަންނައިރުގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އަދި މި މިސްކިތް މިހުރީ އާދައިގެ މުސްކުޅި މިސްކިތް ހުންނަ ގޮތަށް ބެރުތަކެއް ލާފެން ކޮށްފަ. މި ބެރުތަކުގަ ލިޔެފަވަނީ އަޢޫޒު، ބިސްމި، ޝަހާދަތް، ތުންޖީނާ ޞަލަވާތް، ހަތް ސުވަރުގޭގެ ނަން، ޤުރުއާނުގެ ދެ އާޔަތެއް، އަދި ދުޢާއެއް. އަދި މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ މިސްކިތުގެ ތެރޭގަ ހުރި މަސައްކަތްތެރިކަމާ ދިވެހި ކާބަފައިންގެ ހުނަރުވެރިކަން ފެންނަން އޮތް މިންވަރު. ކުރިން ފާހަގަކޮށްލަން މިސްކިތުގެ ފުރާޅަށް ފިޔަވާ އިތުރު ބަދަލުތަކެއް އައިސްފައެއް ނުވޭ. މަތިވަޑާމަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އެކި ޒަމާނަށް އެކީގަ ބަދަލުތަކެއް ގެންނަވަމުން އައިސްވަނީ. އެހެންނަމަވެސް އޭގެ އިތުރުން ބޮޑެތި ބަދަލުތަކެއް ފެންނާކަށެއް ނެތް. އަދި މި މިސްކިތުގެ އެތެރެ ވަދެގެން އަންނައިރުގަ ކަނާތްފަރާތުން މުޅިން ބޭރުން އަޅުން ހަމަ ފާހަގަކޮށްލަން އިތުރު މަޤްބަރާއެއް އަޅުމެންނަށް ފެންނަން އެބައި. އެތަނަކީ އަޅުން ފާހަގަކުރެވެނީ މަޢުލޫމާތު ލިބޭ ގޮތުގަ މީ މުޙައްމަދު ތަކުރުފާނު ނުވަތަ ބޮޑު ތަކުރުފާނުގެ ކާފާފުޅުގެ މަޤްބަރާ. އަދި ވަރަށް ތާރީހީ، ވަރަށް މުހިއްމު، ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް އަޅުމެންގެ ތާރީހު ބުނެދޭ ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުމެން މި ގޯތި ތެރެއިން މި ސަރަހައްދުން މި ފާހަގަކުރެވުނީ. ރާއްޖޭގެ އުތުރާ ދެކުނުގަ އަދި މެދުރާއްޖެތެރޭގަ އެކި ހިސާބުތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް، ހާއްސަކޮށް އުތީމަށް ވަޑައިގަތުމުގެ ޝައުގުވެރިކަން އޮވެމެ އެ ފުރުސަތު ނުލިބި ތިއްބެވި ބޭފުޅުންނަށް ތާރީހަށް ލޯބިކުރައްވާ ފަރާތްތަކަށް މުހިއްމު ޝައުގުވެރި މަޢުލޫމާތުތަކެއް އަޅުގަނޑަށް ގެނެސްދެވުނު ކަމަށް އަޅުގަނޑު އުއްމީދުކުރަން. އާދެ، މި މަޢުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމުގަ ބޮޑުތަކުރުފާނުގެ ހަނދާނީ މަރުކަޒުގެ މުވައްޒަފުންގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު އެހީތެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މި މަޢުލޫމާތުކޮޅު ނިންމާލާނަން. ހާލިފް އުތީމު. އާދެ، އަޅުމެންގެ ގައުމީ ބަތަލު މުޙައްމަދު ތަކުރުފާނު ނުވަތަ ބޮޑުތަކުރުފާނުގެ އުފަން ފަސްގަނޑުން ހަފްސީ ޢަބްދުﷲ.